ស្វឹងបដូរកត់មនុស្សថ្មី កុំព្លៀននិស័យអានយាយគេងចឹងពីដើម ថាបើបងបានក្រឹកណាបងក៏លំមកចេះមកខ្វាម បងបើថាបានក្រឹកណាណាបងក៏លំមកចេះមកខ្វាម បើមិនផឹកលួងມືតក៏មិនខំ បើស្រវឹងក៏អានយាយប្រចាំ ឃើញរណាក៏ផ្ដាំថាគិតដល់ស្រីងា ថាបើបងបានផឹកណាបងក៏ឡាចង់ឃើញចង់មក បងបើថាបានផឹកណាណាបងក៏ឡាចង់ឃើញចង់មក ពីមុននោះមិនយកមករួ តាពីមុននោះមិនយកមករួ គាត់អុយចង់មកតាព្លាបងបានផឹក ឃើញមុនមិនទឿនស្វឹងណា ມືតបងក៏មិនចង់របើ កលណាមិនទឿនស្រវឹងណាណា ມືតបងក៏មិនចង់របើ យ៉ាងណាណាបើព្លាបានផឹក បងងាណាបើព្លាបានផឹក រមិចវាក៏អានយាយគេងប្លែតូ ថាបើបងបានក្រឹកណា បងក៏លំមកនឹកមកចង់ បងបើថាបានក្រឹកណាណា បងក៏លំមកនឹកមកចង់ ថ្ងៃណាបានផឹកស្រវឹង ថ្ងៃណាបានផឹកស្រវឹង រមិចក៏ចង់តែយករបស់មកបាក់ ឃើញមុនមិនទឿនបានផឹកណា ផ្ទះនាងក៏មិនចង់បញ្ឆាត កលបងមិនទឿនបានផឹកណាណា ផ្ទះនាងក៏មិនចង់បញ្ឆាត ស្វឹងហើយក៏មានរបស់មកបាក់ បើស្វឹងក៏មានរបស់មកបាក់ មិនយอมបញ្ឆាតបើបងមិនស្រវឹង នាងស្លាញ់កាន់ឡមួយសប្ងាយຕ້ອງព្រួយណាបើតង់ខឹង នាងស្លាញ់កាន់ឡមួយសប្ងាយຕ້ອງព្រួយណាបើតង់ខឹង បងមកក៏តែតនស្រវឹង មករួនាងតែតនស្រវឹង ថាអុយមិនខឹងស្វឹងហើយបានមក